재채기를 참으면 뇌나 목의 혈관이 터져 죽을 수 있다. 안녕하세요. 오늘은 재채기를 참으려고 시도했을 때 드물지만 위험한 상황에 대해 이야기하겠습니다. 뇌나 목의 혈관이 터져 죽을 수도 있습니다. 재채기를 할 때 가슴과 목의 압력이 급격히 상승합니다. 그걸 참으면 혈관이 손상되어 터질 수 있습니다. 터진 혈관은 출혈, 뇌응고, 심지어 사망을 초래할 수 있습니다. 그러므로 재채기를 참지 말고 내보내는 게 좋습니다.